ఫ్రెండ్స్, మనం చూస్తున్నది ఎలక్ట్రీషియన్ సెమిస్టర్ 4 మాడ్యూల్ 2 కంట్రోల్ ప్యానల్ వైరింగ్. ఇందులో మొదటి ప్రశ్న, విచ్ సప్లై ఇండికేట్స్ బై ద కలర్ ఆఫ్ కండక్టర్ ఎగ్జిబిటెడ్ ఆన్ రెడ్ బ్లూ బ్లాక్. రెడ్ బ్లూ బ్లాక్ అని ఈ మూడు కలర్లు ప్రదర్శించేటువంటి ఆ యొక్క సప్లై సిస్టమ్ ఏది? ఆప్షన్ ఏ సప్లై DC 3 వైర్ సిస్టమ్, బి సింగిల్ ఫేజ్ AC సిస్టమ్, సి సప్లై AC సిస్టమ్ 3 ఫేజ్, డి అపారటస్ AC సిస్టమ్ 3 ఫేజ్. ఇందులో వచ్చేసి ఆప్షన్ ఏ సప్లై DC 3 వైర్ సిస్టమ్ అనేది రెడ్ బ్లూ బ్లాక్ కలర్స్ కలిగినటువంటి కండక్టర్స్తోనే ఎగ్జిబిట్ చేసి ఉంటారు. నెక్స్ట్ క్వశ్చన్, విచ్ కేబుల్ టైస్ ఆర్ యూజ్డ్ టు బంచ్ ద వైర్స్. ఆ యొక్క వైర్స్ని బంచ్ చేయడం కోసము లేదా కేబుల్కు అనుసంధానించినటువంటి వైర్స్ని బంచ్ కట్టడం కోసం ఉపయోగించేటువంటి కేబుల్ టైస్ ఏవి? ఆప్షన్ ఏ సిల్క్ టైస్, బి PVC టైస్, సి నైలాన్ టైస్, డి కాటన్ టైస్. ఇందులో మనము ఆప్షన్ సి నైలాన్ టైస్ అనేటివి మనము బంచ్ చేయడం కోసం, కట్టడం కోసం వైర్స్ని ఉపయోగిస్తాము. నెక్స్ట్, విచ్ డివైస్ ఈజ్ అవాయిడెడ్ ఇన్ ప్యానల్ బోర్డ్ అసెంబ్లీ. ఏ డివైస్ అనేది మనం ఈ యొక్క ప్యానల్ బోర్డులోన అసెంబుల్ చేసి ఉండరు, అసెంబుల్ చేయడానికి అనుమతించరు? ఆప్షన్ ఏ సెన్సార్స్, బి ఇండికేటింగ్ ల్యాంప్, సి ఐసోలేటింగ్ స్విచ్, డి పుష్ బటన్ స్విచ్. కరెక్ట్ ఆన్సర్ ఈస్ సెన్సార్స్. ఆప్షన్ ఏ సెన్సార్స్ అనేటివి కంట్రోల్ ప్యానల్ బోర్డులోన అసెంబుల్ చేయరు. నెక్స్ట్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద డివైస్ మార్క్డ్ యాజ్ ఎక్స్. ఎక్స్ అని మార్క్ చేసినటువంటి డివైస్ ఏది? ఆప్షన్ ఏ స్టాప్ బటన్, బి స్టార్ట్ బటన్, సి మెయిన్ కాంటాక్ట్, డి యాక్సిలరీ కాంటాక్ట్. సో అక్కడ మనకు ఈ ఎక్స్ అని మార్క్ చేసినటువంటి ఆ యొక్క డివైస్ ఏది అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి యాక్సిలరీ కాంటాక్ట్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద వైరింగ్ యాక్సెసరీ యూజ్డ్ ఇన్ కంట్రోల్ ప్యానెల్ వైరింగ్. కంట్రోల్ ప్యానెల్ వైరింగ్లో ఉపయోగించేటువంటి వైరింగ్ యాక్సెసరీ ఈ కిందన ఇవ్వబడినది ఏది? ఆప్షన్ ఏ డిన్ రేల్స్, బి జీ ఛానల్, సి గ్రోమెట్స్, డి రేస్ వేస్. ఇక్కడ మనకు యూజ్ చేస్తున్నటువంటి ఈ యొక్క ఎలక్ట్రికల్ యాక్సెసరీ ఏది అన్నట్లయితే ఆప్షన్ ఏ డిన్ రేల్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద డివైస్ మార్క్డ్ యాజ్ ఎక్స్. ఇక్కడ ఎక్స్ అని మార్క్ చేసినటువంటి ఈ యొక్క ఈ సర్క్యూట్లో ఉన్నటువంటి ఈ డివైస్ ఏది అన్నట్లయితే ఆప్షన్ ఏ కాంటాక్టర్, బి నో వోల్ట్ కాయిల్, సి స్టాప్ బటన్, డి ఓవర్లోడ్ రిలే ట్రిప్. ఇందులో మనకు ఒక ఎక్స్ అని మార్క్ చేసినటువంటి భాగము ఓవర్లోడ్ రిలే ట్రిప్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద యాక్సెసరీ యూజ్డ్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్. ఇక్కడ ఇవ్వబడినటువంటి ఈ యొక్క యాక్సెసరీ ఏది కంట్రోల్ ప్యానల్ వైరింగ్లో యూజ్ చేస్తారు? దీని యొక్క పేరేమిటి? ఆప్షన్ ఏ వైర్ ఫెరల్స్, బి వైర్ స్లీవ్స్, సి నైలాన్ కేబుల్ టైస్, డి కేబుల్ బైండింగ్ స్ట్రాప్. సో ఇక్కడ ఉన్నటువంటి ఈ యొక్క డయాగ్రామ్ ఏది అన్నట్లయితే ఆప్షన్ డి ఈ యాక్సెసరీ పేరు కేబుల్ బైండింగ్ స్ట్రాప్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద యాక్సెసరీ యూజ్డ్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్. ఇక్కడ ఇవ్వబడినటువంటి ఈ యొక్క యాక్సెసరీ కంట్రోల్ ప్యానల్ వైరింగ్లో యూజ్ చేస్తాము, దాని యొక్క పేరేమిటి? ఆప్షన్ ఏ లగ్స్, బి థింబుల్, సి క్రోమేట్, డి టర్మినల్ కనెక్టర్. దీనిని మనము ఆప్షన్ సి క్రోమేట్ అని పిలుస్తారు. ఇక్కడ ఇవ్వబడినటువంటి ఎలక్ట్రికల్ యాక్సెసరీ ఏది? సి క్రోమేట్. నెక్స్ట్ క్వశ్చన్, విచ్ డివైస్ ప్రొటెక్ట్స్ ఫ్రమ్ ఓవర్లోడ్ అండ్ షార్ట్ సర్క్యూట్ ఇన్ ప్యానల్ బోర్డ్. సో ఓవర్లోడ్ అయినా షార్ట్ సర్క్యూట్ అయినా ప్యానల్ బోర్డులో ఉన్న ఏ డివైస్ అనేది ప్రొటెక్ట్ చేస్తుంది? ఆప్షన్ ఏ ఐసోలేటింగ్ స్విచ్, బి టైమ్ డిలే రిలే, సి థర్మల్ ఓవర్లోడ్ రిలే, డి మినియేచర్ సర్క్యూట్ బ్రేకర్. సో ఓవర్లోడ్ అయినా
షార్ట్ సర్క్యూట్ అయిన ప్యానల్ బోర్డ్ని కాపాడేది ఏది అన్నట్లయితే మినియేచర్ సర్క్యూట్ బ్రేకర్ ఎంసీబీ. నెక్స్ట్ క్వశ్చన్, విచ్ స్విచ్ విత్ యాన్ యాక్చుయేటర్ ఈజ్ ఆపరేటెడ్ బై ద మోషన్ ఆఫ్ ఎ మిషన్ ఆర్ పార్ట్ ఆఫ్ అన్ ఆబ్జెక్ట్. సో ఏ స్విచ్ ఉపయోగించడం వలన ఒక యంత్రం కదలిక లేదా వస్తువు భాగంలో పనిచేసే యాక్టివేటర్ని మారుస్తుంది అన్నట్లయితే ఆప్షన్ ఏ లిమిట్ స్విచ్, బి టాగుల్ స్విచ్, సి ఐసోలేటింగ్ స్విచ్, డి పుష్ బటన్ స్విచ్. ద కరెక్ట్ ఆన్సర్ ఈస్ లిమిట్ స్విచ్. ఇదేం చేస్తుంది, మనకు యంత్రం యొక్క మోషన్ ఆఫ్ మిషన్ ఆర్ పార్ట్ ఆఫ్ అన్ ఆబ్జెక్ట్ యొక్క పార్ట్ లేదా మోషన్ ఆఫ్ మిషన్ని మనము యాక్చువేటర్ చేయడం కోసం యూజ్ చేసేటువంటి స్విచ్ ఇది. నెక్స్ట్ క్వశ్చన్, విచ్ స్విచ్ ఈజ్ ఆపరేటెడ్ అట్ ఆఫ్ లోడ్ కండిషన్. ఆఫ్ లోడ్ కండిషన్లో పనిచేసేటువంటి స్విచ్ ఏది? ఆప్షన్ ఏ లిమిట్ స్విచ్, బి ఐసోలేటింగ్ స్విచ్, సి టూ వే స్విచ్, డి పుష్ బటన్ స్విచ్. ఇందులో ఆఫ్ లోడ్ కండిషన్లో ఆపరేట్ అయ్యేటువంటి స్విచ్ ఏది అన్నట్లయితే ఆప్షన్ బి ఐసోలేట్ స్విచ్. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద రీజన్ ఫర్ ప్రొవైడింగ్ టూ సెపరేట్ అర్థింగ్ ఇన్ ప్యానల్ బోర్డ్. ప్యానల్ బోర్డ్లోన రెండు సెపరేట్ అర్థింగ్స్ అనేటివి ఇవ్వడానికి గల కారణం ఏమిటి? ఆప్షన్ ఏ ప్యానల్ బోర్డ్స్ ఈజ్ మేడ్ ఇన్ మెటల్ బాక్స్తో తయారు చేయడం వలన, బి కంట్రోల్ ద స్ట్రే ఫీల్డ్ ఇన్ ద ప్యానల్, స్ట్రే ఫీల్డ్స్ అనేటివి కంట్రోల్ చేయడం కోసము, సి రెడ్యూస్ ద వోల్టేజ్ డ్రాప్ ఇన్ ప్యానల్ బోర్డ్లోన వోల్టేజ్ డ్రాప్ని తగ్గించడం కోసము, డి ఎన్ష్యూర్ వన్ ఎర్తింగ్ ఇన్ కేస్ ఆఫ్ అదర్ ఫెయిల్యూర్. సో అర్థింగ్ ఒకటి ఫెయిల్ అయినప్పుడు మరొకటి పని చేయడం కోసము రెండు అర్థింగ్స్ అనేటివి ఇస్తామా అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి. సో ఆ యొక్క కంట్రోల్ ప్యానల్ బోర్డ్ అనేది రెండు అర్థింగ్లు ఇవ్వడానికి కారణం ఏంటి అన్నట్లయితే ఒకటి ఫెయిల్ అయినా మరొకటి పని చేయడం కోసం. నెక్స్ట్ క్వశ్చన్, విచ్ సర్క్యూట్ ద లిమిట్ స్విచెస్ ఆర్ యూజ్డ్. లిమిట్ స్విచెస్ అనేటివి యూజ్ చేసేటువంటి సర్క్యూట్స్ ఏవి? ఆప్షన్ ఏ లిఫ్ట్ స్విచ్ సర్క్యూట్స్, బి స్ట్రీట్ లైటింగ్, సి మోటార్ కంట్రోల్ సర్క్యూట్స్, డి డొమెస్టిక్ పవర్ సర్క్యూట్స్. ఇందులో మనకు ఆప్షన్ ఏ లిఫ్ట్ స్విచ్ సర్క్యూట్స్ దగ్గర మనము లిమిట్ స్విచెస్ అనేటివి ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, హౌ ద కంట్రోల్ సర్క్యూట్ వోల్టేజ్ అండ్ పవర్ ఇన్ ఏ కాంటాక్టర్ ఆర్ టు బి సెలెక్టెడ్. ఆ యొక్క కాంటాక్టర్లోన కంట్రోల్ సర్క్యూట్ వోల్టేజ్ పవర్ అనేది సెలెక్ట్ చేయబడుతుంది. ఎలా సెలెక్ట్ చేస్తాం? ఆప్షన్ ఏ యాజ్ పర్ రేటెడ్ కరెంట్ని బట్టి, బి యాజ్ పర్ సప్లై వోల్టేజ్ని బట్టి, సి యాజ్ పర్ నో వోల్ట్ కాయిల్ అనేది ఉంటుంది దాని యొక్క రేటింగ్ ప్రకారమా, డి యాజ్ పర్ టైప్ ఆఫ్ సప్లై, అక్కడ మనం ఇస్తున్నటువంటి టైప్ ఆఫ్ సప్లై బట్టే అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ సి యాజ్ పర్ నో వోల్ట్ కాయిల్ రేటింగ్. ఆ యొక్క నో వోల్ట్ కాయిల్ ఏదైతే ఉంటుందో దాని రేటింగ్ ప్రకారమే మనము వోల్టేజ్ని పవర్ని సెలెక్ట్ చేస్తాము. నెక్స్ట్ క్వశ్చన్, వాట్ ఈజ్ ద క్రైటీరియా టు సెలెక్ట్ ద కాంటాక్టర్. ఏ యొక్క సంప్రదింపును బట్టి మనము ఈ యొక్క కాంటాక్టర్ని సెలెక్ట్ చేసుకుంటాము? ఏ ప్రమాణాన్ని బట్టి? ఆప్షన్ ఏ టైప్ ఆఫ్ సప్లై, బి టైప్ ఆఫ్ లోడ్ కనెక్టెడ్, సి సప్లై వోల్టేజ్ అండ్ లోడ్, డి ప్లేస్ ఆఫ్ యూజ్ ద కాంటాక్టర్. కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ సి సప్లై వోల్టేజ్ అండ్ లోడ్ ప్రకారము కాంటాక్టర్ అనేది సెలెక్ట్ చేసుకుంటాము. నెక్స్ట్ క్వశ్చన్, విచ్ యాక్సెసరీ ఈజ్ యూజ్డ్ టు మౌంట్ ఎంసీబీ ఓఎల్ఆర్ ఇన్ ద ప్యానల్ బోర్డ్ వితౌట్ యూజింగ్ స్క్రూస్ లేకోకున్నట్టుగా ప్యానల్ బోర్డ్స్లో ఎంసీబీ ఓఎల్ఆర్ని మౌంట్ చేసేటువంటి యాక్సెసరీ ఇది? ఆప్షన్ ఏ డిన్ రైల్, బి జీ ఛానల్, సి గ్రోమెట్స్, డి పీవీసీ ఛానల్. సో కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ బి ఆప్షన్ ఏ డిన్ రైల్స్ ద్వారా మనము ఎంసీబీని ఓఎల్ఆర్ని ప్యానల్ బోర్డ్లోన స్క్రూస్ లేకోకున్నట్టుగా ఫిక్స్ చేస్తాము. నెక్స్ట్ క్వశ్చన్, విచ్ టైప్ ఆఫ్ డివైస్ ప్రొటెక్ట్స్ మోటార్ ఫ్రమ్ ఓవర్ హీటింగ్ అండ్ ఓవర్లోడింగ్ ఇన్ ప్యానల్ బోర్డ్. ప్యానల్ బోర్డ్లోన ఓవర్లోడింగ్ నుంచి కాపాడేటువంటి డివైస్ ఏది? ఆప్షన్ ఏ రెక్టిఫైయర్, బి లిమిట్ స్విచ్, సి థర్మల్ రిలే, డి ఎలక్ట్రో మెకానికల్ రిలే. కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ సి థర్మల్ రిలే అనేది మనకు మోటార్ని ఓవర్ హీటింగ్ నుండి ఓవర్లోడింగ్ నుండి
ఆ యొక్క ప్యానల్ బోర్డు కాపాడుతుంది. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద యూజ్ ఆఫ్ జీ ఛానల్స్ ఇన్ కంట్రోల్ ప్యానల్? కంట్రోల్ ప్యానల్లోన జీ ఛానల్స్ ఉపయోగించడానికి జీ ఛానల్స్ యొక్క ఉపయోగం ఏమిటి? ఆప్షన్ ఏ, ఫర్ ఫిక్సింగ్ రిలేస్ ఫిక్స్ చేయడం కోసము. బి, ఫర్ ఫిక్సింగ్ కాంటాక్ట్స్ని ఫిక్స్ చేయడం కోసము. సి, బై ఫిక్సింగ్ ఇన్స్ట్రుమెంట్స్, ఆ యొక్క పరికరాలని ఫిక్స్ చేయడం కోసము. డి, ఫర్ ఫిక్సింగ్ టర్మినల్ కనెక్టర్స్ని ఫిక్స్ చేయడం కోసమా ఈ యొక్క జీ ఛానల్స్ యూస్ చేస్తామన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి, ఫర్ ఫిక్సింగ్ టర్మినల్ కనెక్టర్స్ని ఫిక్సింగ్ చేయడం కోసమే జీ ఛానల్స్ అనేటివి కంట్రోల్ ప్యానల్లో యూస్ చేస్తాము. నెక్స్ట్, వాట్ ఈస్ ద ఫంక్షన్ ఆఫ్ లిమిట్ స్విచ్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్? కంట్రోల్ ప్యానల్ వైరింగ్లో లిమిట్ స్విచ్ యొక్క ఫంక్షన్ ఏమిటి? ఆప్షన్ ఏ, కంట్రోల్స్ మెషిన్ ఫ్రమ్ ఓవర్ హీట్, ఎక్కువ వేడి నుండి లేదా ఓవర్ హీట్ నుంచి మిషన్ కాపాడడం కోసము లేదా ఆ యొక్క కంట్రోల్ చేయడం కోసము. బి, కంట్రోల్స్ మిషన్ ఫ్రమ్ ఓవర్ స్పీడ్ నుంచి కాపాడడం కోసం. సి, కంట్రోల్స్ మిషన్ ఫ్రమ్ ఓవర్లోడింగ్ నుంచి కాపాడడం కోసము. డి, కంట్రోల్స్ డిస్టెన్స్ మూమెంట్ ఆఫ్ ఎనీ మిషన్. సో ఆ యొక్క డిస్టెన్స్ మూమెంట్, ఏ మిషన్ యొక్క మిషన్ అయినా ఆ యొక్క డిస్టెన్స్ మూమెంట్ని కంట్రోల్ చేయడం కోసము అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి, కంట్రోల్స్ డిస్టెన్స్ మూమెంట్ ఆఫ్ ఎనీ మిషన్. ఏ మిషన్ అయినా డిస్టెన్స్ మూమెంట్ని కంట్రోల్ చేయడం కోసమే ఈ యొక్క లిమిట్ స్విచ్ అనేది కంట్రోల్ ప్యానల్ వైరింగ్లో యూస్ చేస్తాము. నెక్స్ట్ క్వశ్చన్, స్టాండర్డ్ డ్యూటీ సైకిల్ కోడ్ ఆఫ్ ద కాంటాక్టర్ ఫర్ స్టార్టింగ్ అండ్ స్టాపింగ్ ద ఏసీ రెసిస్టివ్ అండ్ ఇండక్టివ్ లోడ్స్. ఏసీ రెసిస్టివ్ అండ్ ఇండక్టివ్ లోడ్స్లోన ఆ యొక్క డ్యూటీ సైకిల్ కోడ్ అనేది స్టాండర్డ్ డ్యూటీ సైకిల్ కోడ్ అనేది యూస్ చేస్తారు కాంటాక్టర్కి. అది స్టాపింగ్ చేయడం కోసం రెసిస్టివ్ అండ్ ఇండక్టివ్ లోడ్స్కి అన్నట్లయితే ఆప్షన్ ఏ, AC1, బి AC2, సి AC3, డి AC4. ఇందులోన మనకు AC2 అనేది స్టాండర్డ్ డ్యూటీ సైకిల్ కోడ్. ఇది మనకు ఈ కాంటాక్టర్ ఏం చేస్తుంది అన్నట్లయితే స్టార్టింగ్ అండ్ స్టాపింగ్ ద ఏసీ రెసిస్టివ్ అండ్ ఇండక్టివ్ లోడ్స్ దగ్గర మనము యూస్ చేస్తారు స్టాండర్డ్ డ్యూటీ సైకిల్. సో 21, విచ్ ఈజ్ ద కరెక్ట్ సీక్వెన్స్ ఆపరేషన్ ఆఫ్ కాంటాక్టర్స్ ఫర్ ఆపరేటింగ్ ఆటోమేటిక్ స్టార్ డెల్టా స్టార్టర్? ఆటోమేటిక్ స్టార్ డెల్టా స్టార్టర్స్లోన మనకు ఆ యొక్క కాంటాక్టర్స్ యొక్క ఆపరేషన్ అనేది కరెక్ట్ సీక్వెన్స్ ఏది? ఆప్షన్ ఏ, మెయిన్ స్టార్ డెల్టా టైమర్. బి, స్టార్ మెయిన్ టైమర్ డెల్టా. సి, మెయిన్ టైమర్ డెల్టా స్టార్. డి, స్టార్ టైమర్ మెయిన్ డెల్టా. ఇందులో కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ బి, స్టార్ టు మెయిన్ టు టైమర్ టు డెల్టా. ఇది కరెక్ట్ సీక్వెన్స్ ఆపరేషన్ ఆఫ్ కాంటాక్టర్. నెక్స్ట్ క్వశ్చన్, వై కంట్రోల్ ప్యానల్స్ ఆర్ ప్రొవైడెడ్ విత్ కంట్రోల్ ట్రాన్స్ఫార్మర్? కంట్రోల్ ప్యానల్ని కంట్రోల్ ట్రాన్స్ఫార్మర్తోన ఎందుకు కంట్రోల్ ట్రాన్స్ఫార్మర్స్ అనేటివి ఉపయోగిస్తారు కంట్రోల్ ప్యానల్లో? ఆప్షన్ ఏ, టు మెయింటైన్ రేటెడ్ వోల్టేజ్ లోడ్ని మెయింటైన్ చేయడం కోసము. బి, టు ఆపరేట్ ద యాక్సిలరీ సర్క్యూట్స్, సహాయక వలయాల్ని లేదా సర్క్యూట్స్ని ఆపరేట్ చేయడం కోసము. టు మెయింటైన్ రేటెడ్ మెయిన్ సప్లై వోల్టేజ్, సో రేటెడ్ మెయిన్ సప్లై వోల్టేజ్ని మెయింటైన్ చేయడం కోసము. డి, టు సప్లై రెడ్యూస్డ్ వోల్టేజ్ టు పవర్ సర్క్యూట్కి రెడ్యూస్డ్ వోల్టేజ్ అనేది అందించడం కోసము అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ బి, టు ఆపరేట్ ద యాక్సిలరీ కాంటాక్ట్స్ని ఆపరేట్ చేయడం కోసమే కంట్రోల్ ప్యానల్స్లో కంట్రోల్ ట్రాన్స్ఫార్మర్ అనేది ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, వాట్ హ్యాపెన్స్ ఇఫ్ టైమ్ డిలే రిలే ఆఫ్ ఏ ఆటో స్టార్ డెల్టా స్టార్టర్ స్టిల్ ఇన్ క్లోజ్డ్ కండిషన్ ఆఫ్టర్ స్టార్టింగ్? సో ఈ యొక్క ఏమవుతుంది టైం డిలే రిలేలోన ఆటో స్టార్ డెల్టా స్టార్టర్లోన మనకు అవి క్లోజ్డ్ కండిషన్లో స్టార్ట్ చేసినప్పుడు కూడా క్లోజ్డ్ కండిషన్లో ఉంటే ఏమవుతుంది ఆటో స్టార్ డెల్టా స్టార్టర్స్లో అన్నట్లయితే ఆప్షన్ ఏ, స్టార్ట్స్ అండ్ స్టాప్, అది స్టార్ట్ అవుతుంది మరి ఆగిపోతుంది. బి, రన్స్ నార్మల్లీ సాధారణంగానే నడుస్తుంది. సి, రన్స్ ఇన్ స్టార్ ఓన్లీ స్టార్లోనే రన్ అవుతుంది. డి, రన్స్ ఇన్ డెల్టా ఓన్లీ డెల్టాలోనే రన్ అవుతుంది అన్నట్లయితే ద కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి, రన్స్ ఇన్ డెల్టా ఓన్లీ. డెల్టా కనెక్షన్లోనే ఆ మోటార్ అనేది రన్ అవుతూ ఉంటుంది. నెక్స్ట్ క్వశ్చన్,
వాట్ ఈస్ ద యూజ్ ఆఫ్ పీవీసీ ఛానల్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్? కంట్రోల్ ప్యానల్ వైరింగ్లోన పీవీసీ ఛానల్స్ని ఉపయోగించడం గల కారణం ఏమిటి? ఆప్షన్ ఏ మౌంటింగ్ ఎంసీబీ, ఎంసీబీని మౌంట్ చేయడం కోసము. బి మౌంటింగ్ రిలేస్ని మౌంట్ చేయడం కోసము. సి పాత్వే ఫర్ ఎలక్ట్రికల్ వైరింగ్ అండ్ ప్రొటెక్షన్. పాత్వే అంటే ఎలక్ట్రికల్ వైరింగ్ అండ్ ప్రొటెక్షన్స్ కోసము వే అనేది ప్రొవైడ్ చేయడం కోసము. డి మౌంటింగ్ డబుల్ డెక్ టెర్మినల్ కాంటాక్టర్స్ అనేటివి మౌంట్ చేయడం కోసమా అన్నట్లయితే ఈ యొక్క పీవీసీ ఛానల్స్ యూజ్ చేయడం గల కారణం ఏంటన్నట్లయితే ఆప్షన్ సి పాత్వే ఫర్ ఎలక్ట్రికల్ వైరింగ్ అండ్ ప్రొటెక్షన్. ఆ యొక్క ఎలక్ట్రికల్ వైరింగ్ ప్రొటెక్షన్స్కి ఒక వే చూపించడం కోసమే పీవీసీ ఛానల్స్ అనేటివి కంట్రోల్ ప్యానల్ వైరింగ్లో ఉపయోగిస్తారు. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద పర్పస్ ఆఫ్ థర్మల్ ఓవర్లోడ్ రిలే ఇన్ కంట్రోల్ ప్యానల్? కంట్రోల్ ప్యానల్లో థర్మల్ ఓవర్లోడ్ రిలే ఉపయోగించడానికి గల కారణం ఏమిటి? ఆప్షన్ ఏ స్విచ్చింగ్ ఆన్ ఆఫ్ ద సర్క్యూట్, ఆ యొక్క ఆన్ ఆఫ్ చేయడం కోసము సర్క్యూట్ని. బి ప్రొటెక్ట్ ద సర్క్యూట్ ఫ్రమ్ అర్త్ ఫాల్ట్ నుంచి కాపాడడం కోసము. ఆప్షన్ సి కంట్రోల్ ద సర్క్యూట్ బేస్డ్ ఆన్ టైం డిలే. సో ఆ యొక్క సర్క్యూట్ బేస్డ్ ఆన్ టైం డిలే ప్రకారము ఈ యొక్క సర్క్యూట్ని కంట్రోల్ చేయడం కోసమా అన్నట్లయితే ఆప్షన్ డి ప్రొటెక్ట్ ద మోటార్ ఫ్రమ్ ఓవర్ హీటింగ్ అండ్ లోడింగ్. ఓవర్ హీటింగ్ నుంచి లోడింగ్ ఎఫెక్ట్ నుంచి మనము ఈ యొక్క మోటార్ని ప్రొటెక్ట్ చేయడం కోసమా ఈ యొక్క థర్మల్ ఓవర్లోడ్ రిలే అనేది ఉపయోగిస్తాము అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి ప్రొటెక్ట్ ద మోటార్ ఫ్రమ్ ఓవర్ హీటింగ్ అండ్ లోడింగ్. సో ఓవర్ హీట్ కాకుండా లోడింగ్ కాకోకున్నట్టుగా మోటార్ని ప్రొటెక్ట్ చేయడం కోసమే థర్మల్ ఓవర్లోడ్ రిలే అనేది కంట్రోల్ ప్యానల్లో ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, విచ్ మెటీరియల్ why sequential control of motors is required in an industrial application? ఈ యొక్క ఇండస్ట్రియల్ అప్లికేషన్స్లోన సీక్వెన్షియల్ కంట్రోల్ ఆఫ్ మోటార్స్ అనేది ఎందుకు ఉపయోగిస్తారు? ఆప్షన్ ఏ టు షేర్ మోర్ లోడ్స్ని మరింతగా పంచుకోవడం కోసము. బి టు రెడ్యూస్ పవర్ కన్జంప్షన్, విద్యుత్ వినియోగం తగ్గించడం కోసము. సి టు మినిమైజ్ ద ఆపరేటింగ్ కాస్ట్ అని తగ్గించడం కోసము. డి టు ఇంక్రీజ్ ద అక్యురసీ ఆఫ్ ఆపరేషన్, అక్యురసీ అంటే ఖచ్చితమైనటువంటి ఆపరేషన్ చేయడం కోసము. అంటే ఆ యొక్క ఆపరేషన్ ఏదైతే జరుగుతుందో టు ఇంక్రీజ్ ద అక్యురసీ ఆపరేషన్ అంటే ఏ యొక్క ఆపరేషన్ అనేది ఒక డివైస్ మీద జరుగుతుందో ఆ ఆపరేషన్ అనేది ఖచ్చితంగాను తర్వాత పెరుగుదలతో కూడిన విధంగాను ఉండడం కోసమే సీక్వెన్షియల్ కంట్రోల్ ఆఫ్ మోటార్స్ అనేది ఉపయోగిస్తారా అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి టు ఇంక్రీజ్ ద అక్యురసీ ఆఫ్ ఆపరేషన్. అక్యురసీ అంటే ఖచ్చితమైనటువంటి ఆ యొక్క ఆపరేషన్ లేదా పనితీరు అనేది పెంచడం కోసమే మనము ఈ యొక్క ఇండస్ట్రియల్ అప్లికేషన్లో సీక్వెన్షియల్ కంట్రోల్ ఆఫ్ మోటార్స్ అనే దాంట్లో ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, విచ్ మెటీరియల్ ఈజ్ యూజ్ టు మేక్ ఓపెన్ ఫ్రేమ్ బైమెటాలిక్ అడ్జస్టబుల్ థర్మోస్టాట్ కాంటాక్టర్స్? సో ఏ మెటీరియల్ ద్వారా మనకు ఓపెన్ ఫ్రేమ్ బైమెటాలిక్ అడ్జస్టబుల్ థర్మోస్టాట్ కాంటాక్ట్స్ అనేటివి తయారు చేస్తాము? ఏ మెటీరియల్తో? ఆప్షన్ ఏ సిల్వర్, బి బ్రాస్, సి కాపర్, డి బ్రాంజ్. ఇందులో మనకు ఓపెన్ ఫ్రేమ్ కలిగినటువంటి బైమెటాలిక్ అడ్జస్టబుల్ థర్మోస్టాట్ కాంటాక్ట్స్ అనేటివి తయారు చేయడం కోసము సిల్వర్ ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద పర్పస్ ఆఫ్ డిన్ రైల్ యూజ్డ్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్? ఇది ఇంతకు ముందే మనం చూసాము. సో ఇది ఎందుకు ఉపయోగిస్తామంటే కరెక్ట్ ఆన్సర్ ఇస్ మౌంటింగ్ కంట్రోల్ యాక్సెసరీస్ వితౌట్ స్క్రూస్ లేకోకున్నట్టుగా మనము ప్లేస్ చేయాలి అన్నట్లయితే లేదా మౌంట్ చేయాలి అన్నట్లయితే డిన్ రైల్స్ అనేటివి ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, విచ్ డివైస్ కంట్రోల్స్ ద ఆపరేషన్స్ ఇన్ సీక్వెన్షియల్ కంట్రోల్ సిస్టమ్స్? సీక్వెన్షియల్ కంట్రోల్ సిస్టమ్స్లోన ఆ యొక్క ఏది మనకు ఆపరేషన్స్ని కంట్రోల్ చేస్తుంది? ఆప్షన్ ఏ టైమర్, బి రిలేస్, సి కాంటాక్టర్స్, డి కంట్రోల్ ట్రాన్స్ఫార్మర్. ఇందులో కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ ఏ టైమర్. టైమర్ అనేది మనకు సీక్వెన్షియల్ ఆ యొక్క కంట్రోల్స్ ద ఆపరేషన్స్, ఆ యొక్క ఆపరేషన్స్ ఏవైతే జరుగుతుంటాయో ఈ యొక్క కంట్రోల్ సిస్టమ్స్లో
వాటిలో మనకు కంట్రోల్ చేయడం కోసము టైమర్స్ని ఉపయోగిస్తాం. నెక్స్ట్, విచ్ డీసీ లోడ్ ఈస్ రిప్రజెంటెడ్ బై ద DC4 స్టాండర్డ్ డ్యూటీ సైకిల్ ఆఫ్ కాంటాక్టర్స్. సో ఏ రకమైన డీసీ లోడ్ అనేది DC4 స్టాండర్డ్ డ్యూటీ సైకిల్ ఆఫ్ కాంటాక్టర్స్తో రిప్రజెంట్ చేస్తారు. ఆప్షన్ ఏ రెసిస్టివ్ లోడ్స్ ఎక్సెప్ట్ మోటార్ లోడ్స్, రెసిస్టివ్ లోడ్స్ అంటే మోటార్ లోడ్స్ లేని రెసిస్టివ్ లోడ్స్. బి స్టార్టింగ్ అండ్ స్టాపింగ్ ఆఫ్ షంట్ మోటార్, స్టార్ట్ చేయడము ఆఫ్ చేయడం కోసము. సి స్టార్టింగ్ అండ్ స్టాపింగ్ ఆఫ్ సిరీస్ మోటార్, సో అందులో షంట్ మోటార్ని స్టాప్ చేయడం కోసము. సిలో స్టార్టింగ్ అండ్ స్టాప్ చేయడం కోసం సిరీస్ మోటార్స్ని. డి స్టార్టింగ్ అండ్ స్టాపింగ్ విత్ చార్జ్ అండ్ బ్రేకింగ్. సో విత్ చార్జ్ అండ్ బ్రేకింగ్ అంటే చార్జ్ అండ్ బ్రేక్ ద్వారా మనం స్టార్టింగ్ అండ్ స్టాపింగ్ చేయడం కోసం అన్నట్లయితే ద కరెక్ట్ ఆన్సర్ ఇస్ ఆప్షన్ సి స్టార్టింగ్ అండ్ స్టాపింగ్ ఆఫ్ సిరీస్ మోటార్. సిరీస్ మోటార్ని స్టాప్ చేయడం కోసం మనము DC4 స్టాండర్డ్ డ్యూటీ సైకిల్ ఆఫ్ కాంటాక్టర్స్ని ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద పర్పస్ ఆఫ్ కంట్రోల్ ట్రాన్స్ఫార్మర్ యూజ్డ్ ఇన్ కంట్రోల్ ప్యానల్ వైరింగ్. కంట్రోల్ ప్యానల్ వైరింగ్లోన కంట్రోల్ ట్రాన్స్ఫార్మర్ ఉపయోగించడానికి గల కారణం ఏమిటి? ఇది ఇంతకుముందు వచ్చిన ప్రశ్నే. ద కరెక్ట్ ఆన్సర్ ఇస్ బి టు సప్లై ద పవర్ టు ద యాక్సిలరీ కాంటాక్ట్స్. సహాయక వలయాలకి విద్యుత్ సరఫరా ఇవ్వాలంటే మనకు ఇక్కడ కంట్రోల్ ట్రాన్స్ఫార్మర్ అనేది ఉపయోగిస్తాము. నెక్స్ట్ క్వశ్చన్ మనం చూసినట్లయితే, హౌ ద కాంటాక్ట్స్ ఇన్ ఏ కాంటాక్టర్ కెన్ బి ఎంగేజ్డ్ ఫర్ వర్కింగ్. సో ఈ యొక్క ఎంగేజ్డ్ ఫర్ వర్కింగ్ కాంటాక్టర్లో ఉన్నటువంటి కాంటాక్ట్స్ అనేటివి ఎలా వర్క్ చేయడం కోసం ఎంగేజ్ చేయబడి ఉంటాయి, నిశ్చయించి ఉంటాయి. ఆప్షన్ ఏ బై మాన్యువల్ ఆపరేషన్, బి బై యూజింగ్ గ్రోమెట్స్, బై మాన్యువల్ ఆపరేషన్, బి బై మెకానికల్ సెట్టింగ్స్, సి బై ఆపరేటింగ్ ఎలక్ట్రో మ్యాగ్నెట్ టు చేంజ్ ద పొజిషన్, డి బై యూజింగ్ బైమెటాలిక్ స్ట్రిప్ టు చేంజ్ ద పొజిషన్. ఇందులో కరెక్ట్ ఆన్సర్ వచ్చేసి బై ఆపరేటింగ్ ఎలక్ట్రోమ్యాగ్నెట్ టు చేంజ్ ద పొజిషన్. సో ఆ యొక్క ఎలక్ట్రోమ్యాగ్నెట్ యొక్క పొజిషన్స్ చేంజ్ చేయడం కోసము కాంటాక్టర్లోని కాంటాక్ట్స్ అనేటివి ఈ యొక్క ఎంగేజ్ చేయబడి ఉంటాయి వర్క్తో. నెక్స్ట్ క్వశ్చన్, విచ్ డివైస్ ప్రివెంట్స్ ఫ్లేర్ అవుట్ ఆఫ్ స్ట్రిప్డ్ అండ్ స్టాండర్డ్ కేబుల్స్ ఇన్ ప్యానల్ బోర్డ్. ప్యానల్ బోర్డులోన ఆ యొక్క తంతులను ఏ పరికరం నిరోధిస్తుంది? ఆప్షన్ ఏ స్లీవ్స్, బి వైర్ ఫెరల్స్, సి లగ్స్ అండ్ థింబుల్స్, సి డి కేబుల్ బైండింగ్ స్ట్రాప్స్ అండ్ బటన్. సో ఇందులోన ద కరెక్ట్ ఆన్సర్ ఇస్ సి లగ్స్ అండ్ థింబుల్స్. లగ్స్ అండ్ థింబుల్స్ అనేటివి ఫ్లేర్ అవుట్ కాకోకుండా అంటే తంతులు ఆ యొక్క కేబుల్స్లో నుండి లీడ్స్ అనేటివి బయటకు రాకుండా లగ్స్ లేదా థింబుల్స్ అనేటివి మనకు అలాంటి తంతులు బయటకు రాకుండా నియంత్రిస్తాయి. నెక్స్ట్, హౌ టు ప్రొటెక్ట్ ద కేబుల్ ఫ్రమ్ ఇన్సెక్ట్స్ అండ్ ర్యాట్స్ ఇంటూ ద ప్యానల్. ప్యానల్లోనికి పురుగులు కీటకాలు రాకుండా ఉంచడం కోసము కేబుల్ని కాపాడడం కోసము ఎలా ప్రొటెక్ట్ చేస్తాం? బై యూజింగ్ స్లీవ్స్, బై యూజింగ్ గ్రోమెట్స్, బై యూజింగ్ కేబుల్ బైండింగ్ స్ట్రిప్స్, బై యూజింగ్ నైలాన్ కేబుల్ టైస్. ఇందులో ద కరెక్ట్ ఆన్సర్ ఈజ్ ఆప్షన్ బి బై యూజింగ్ క్రోమెట్స్. క్రోమెట్స్ ద్వారా మనం ఫిక్స్ చేసినప్పుడు ఎక్కడ మనకు గ్యాప్స్ ఉండవు కనుక కంట్రోల్ ప్యానల్ బోర్డులోనికి కీటకాలు లేదా ఎలుకలు వెళ్ళి కేబుల్ని డ్యామేజ్ చేయవు. నెక్స్ట్ క్వశ్చన్, వాట్ ఎసెన్షియల్ ఫెయిల్యూర్ టు బి కన్సిడర్డ్ వైల్ డిజైనింగ్ ఏ లేఅవుట్ ఆఫ్ కంట్రోల్ ప్యానల్. ఏ రకమైనటువంటి డిజైనింగ్లోన యొక్క లేఅవుట్ కంట్రోల్ ప్యానల్ యొక్క లేఅవుట్లోన డిజైన్ చేసేటప్పుడు ఏ ఫీచర్ అనేది ఖచ్చితంగా ఉండేటట్టుగా చూసుకోవాలి? ఆప్షన్ ఏ ప్రాపర్ టైప్ ఆఫ్ ప్రొటెక్షన్ అండ్ మెజరింగ్ సిస్టమ్. సో ఖచ్చితంగా ప్రొటెక్షన్ అంటే భద్రత మరియు మెజరింగ్ సిస్టమ్ కొలిచేటువంటి కొలత. బి ఇన్సైడ్ ఏరియా అండ్ నంబర్ ఆఫ్ ఇండికేటింగ్ లైట్స్ ఇన్ ఫ్రంట్ ఆఫ్ ప్యానల్. సో ఇన్సైడ్ ఏరియాను మరియు నంబర్ ఆఫ్ ఇండికేటింగ్ లైట్స్ ఏవైతే ఉంటాయో ముందు ప్యానల్లో వాటిని సూచించేటువంటి సంఖ్యన. సి షూటబుల్ మెథడ్ ఆఫ్ లేబులింగ్ అండ్ కేబులింగ్ హార్నెసింగ్. సో
ఈ యొక్క ఖచ్చితమైన లేబుల్ మరియు కేబుల్ హార్నెసింగ్ చేయడం కోసము ఖచ్చితమైనటువంటి మెథడ్ సరిపోయినటువంటిది. డి అవుట్ సైడ్ డైమెన్షన్ అండ్ స్వింగ్ ఏరియా ఆఫ్ క్యాబినెట్ డోర్. సో అవుట్ సైడ్ డైమెన్షను అంటే బయట ఉన్నటువంటి కొలత మరియు క్యాబినెట్ తలుపు యొక్క స్వింగ్ ప్రాంతం అంటే అది తిరుగుతున్న అది మూవ్ అయ్యేటువంటి ప్లేస్ కన్సిడర్ చేయాలి అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి. సో మనము లేఅవుట్ని ప్లాన్ చేసేటప్పుడు ఆ యొక్క కంట్రోల్ ప్యానెల్ బోర్డు యొక్క క్యాబినెట్ డోర్ అనేది క్లోజ్ చేసి తీసినా దానికి కనెక్ట్ కాకోకున్నట్టుగా ఉంచడము అనేది మనము ఖచ్చితంగా తీసుకోవాల్సినటువంటి లక్షణము ఈ యొక్క కంట్రోల్ ప్యానెల్ లేఅవుట్ని డిజైన్ చేసేటప్పుడు. నెక్స్ట్ క్వశ్చన్, వై పవర్ అండ్ కంట్రోల్ వైరింగ్స్ రన్ ఇన్ సెపరేట్ రేస్వేస్? ఎందుకు పవర్ వైరింగు కంట్రోల్ వైరింగ్ అనేది సపరేట్ రన్వేస్లోన మనము రన్ చేస్తాము? టు రెడ్యూస్ హీట్ని తగ్గించడం కోసము. బి టు రెడ్యూస్ రేడియో ఇంటర్ఫరెన్స్ అనేటివి తగ్గించడం కోసము. సి టు ఇంక్రీజ్ ద ఇన్సులేషన్ రెసిస్టెన్స్ని పెంచడం కోసము. డి టు ఇంక్రీజ్ ద కరెంట్ క్యారింగ్ కెపాసిటీ పెంచడం కోసమా పవర్ వైరింగ్ను ఒకవైపు తర్వాత కంట్రోల్ వైరింగ్ ఒకవైపు మనం రన్ చేసేది అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ బి, టు రెడ్యూస్ రేడియో ఇంటర్ఫరెన్స్ని తగ్గించడం కోసమే. నెక్స్ట్ క్వశ్చన్, వై ద మోటార్ ఈజ్ నాట్ changing the direction if reverse push button is pressed in forward and reverse control star delta starter? అంటే మోటార్ అనేది డైరెక్షన్ ఆఫ్ రొటేషన్ని చేంజ్ చేసుకోవట్లేదు. ఎప్పుడు మనము రివర్స్ పుష్ బటన్ ఈజ్ ప్రెస్డ్ ఫార్వర్డ్ అండ్ రివర్స్ కంట్రోల్ స్టార్ డెల్టా స్టార్టర్. ఎక్కడ రివర్స్ కంట్రోల్ స్టార్ డెల్టా స్టార్టర్లోన పుష్ బటన్ అనేది రివర్స్ వైపు ఉండేటువంటి ఆ పుష్ బటన్ ప్రెస్ చేసిన ముందు వైపుకి మోటార్ అనేది డైరెక్షన్ని చేంజ్ చేసుకోవట్లేడానికి గల కారణం ఏమిటి? ఆప్షన్ ఏ, నో వోల్ట్ కాయిల్ ఈజ్ నాట్ ఎనర్జైజ్డ్. ఆ యొక్క నో వోల్ట్ కాయిల్లో ఉన్నటువంటి ఆ యొక్క నో వోల్ట్ కాయిల్ అనేది ఎనర్జైజ్ కాలేదు. బి ఫాల్ట్ ఇన్ ఫార్వర్డ్ కాంటాక్టర్లో ఫాల్ట్ అనగా లోపం అనేది ఏర్పడడం వలన డైరెక్షన్ చేంజ్ చేసినా చేంజ్ అవ్వట్లేదు. సి డ్యూ టు ఇంటర్లాక్ ఇన్ రివర్స్ కాంటాక్టర్, లోపల అంతర్గతంగా లాకింగ్ అవ్వడం వలన ఈ యొక్క రివర్స్ బటన్ మనం ప్రెస్ చేసినా మనకు మోటార్ అనేది డైరెక్షన్ ఆఫ్ రొటేషన్ చేంజ్ అవ్వట్లేదు. సి ఆప్షన్ డి, నో వోల్టేజ్ ఎగ్జిస్ట్ ఇన్ రివర్స్ కాంటాక్టర్లోన వోల్టేజ్ అనేది ఎగ్జిట్ కాకపోవడం వలన అన్నట్లయితే కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ సి, డ్యూ టు ఇంటర్లాక్ ఇన్ రివర్స్ కాంటాక్టర్. ఈవెన్ మనము ఆ యొక్క స్టార్ డెల్టా స్టార్టర్లోన మనం రివర్స్ పుష్ బటన్ని మనము ఫార్వర్డ్ వైపు అంటే ముందు వైపుకి ఇలాగా మనం ప్రెస్ చేసిన మోటార్ యొక్క ఆ యొక్క డైరెక్షన్ ఆఫ్ రొటేషన్ చేంజ్ అవ్వట్లేదు అన్నట్లయితే కారణం డ్యూ టు ఇంటర్లాక్ ఇన్ రివర్స్ కాంటాక్టర్. లోపల వైపు అంతర్గతంగా ఇంటర్లాక్ అనేది ఏర్పడడం వలన రివర్స్ కాంటాక్టర్లో ఈ రకమైన లోపం అనేది ఏర్పడుతుంది. సో ఇది స్టూడెంట్స్, ఇంతటితో ఎలక్ట్రీషియన్ సెమిస్టర్ 4 మాడ్యూల్ 2 కంట్రోల్ ప్యానల్ వైరింగ్ అనేది కంప్లీట్ చేయబడింది. మరిన్ని వీడియోస్ కోసము యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ అనగా మాడ్యూల్స్తో కూడినటువంటి వీడియోస్ని అప్లోడ్ చేయడం జరిగింది. గమనించి నేర్చుకుంటారని ఆశిస్తూ ముగిస్తున్నాను.